식감 좋은 영어 학습 아상영어다. 오늘은 38번을 보도록 하겠다. 성취하는 것 또는 획득하는 것, 집중을 영화에서. 그래서 영화에서 집중을 획득하는 것은 easy, 쉽다. 감독들은 단순히 향하게 하면 된다. 카메라를 어떤 것에든 그 감독들이 원해 관객들로 하여금 보기를. 클로즈업, 그 다음 근접 촬영, 슬로우 카메라 샷이니까 느린 카메라 촬영은 강조해 줄 수 있다. 그 킬러의 손을 혹은 그 한 등장인물의 간단한 짧은 눈짓이겠지. 짤막하게 보는 거 흘겨봄이니까 글랜스, 죄책감의 눈짓. 그래서 한 등장인물의 짤막한 눈짓, 죄책감의 눈짓. 무대 위에서 집중이라고 하는 것은 훨씬 더 어렵다. 왜냐하면 관객들은 자유롭게 보기 때문이지. 어디든 그들이 좋아하는 곳은 어디든 이것은 윗문장 전체를 가리켜 이것은 행해질 수 있다. 무엇을 통해? 조명, 의상, 배경, 목소리 그리고 움직임들을 통해서. 집중이라고 하는 것은 획득되어질 수 있다. 단순히 놓음으로써 스포트라이트를 어디 위에다가 한 배우 위에다가 그리고 가즘으로써 한 배우를 빨간 옷을 착용한 배우 그 다음에 그 밖에 모든 사람들은 회색 옷을 착용하게 함으로써 혹은 시킴으로써 한 배우를 움직이도록 하는 동안 다른 사람들은 가만히 있는 동안 still은 가만히 란 뜻이야. 가만히 있는 모든 이러한 기법들은 빠르게 끌 것이다. 관객의 관심을 그 배우에게로. 그 배우를 감독은 원한다. 있기를 집중 속에. 이거는 want 목적어 투부정사인데 목적어 관계대명사가 밖으로 빠져나온 거지.